한 번 해보겠습니다. 햇님 시작! 햇님도 인사해 반갑게 인사해 안녕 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 하세요 꽃들도 꽃들도 인사해 반갑다고 인사해 안녕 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 친구들과 손잡고 친구들과 손잡고 친구들과 손잡고 인사해 반갑게 인사해 안녕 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 안녕하세요 우리 친구들 안녕하세요 자 그래서 인사손님에도 봄이 되면 새싹이나 꽃이나 나비나 햇님이나 이렇게 밝은 걸로 바뀌어서 할 수 있어요 그죠? 자 한 번만 더 해보시겠습니다 햇님 시작! 햇님이 인사해 반갑다고 인사해 안녕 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 안녕하세요 꽃들 꽃들도 인사해 반갑다고 인사해 안녕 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 친구들과 손잡고 친구들과 인사해 반갑게 인사해 안녕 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 안녕하세요 우리 친구들 잘 지냈죠? 안녕하세요 안녕 ihrer jin 입사해 만etzen 같이 Mind .